খুইলা দে রে ও ভাই, মাদ্রাসা খুইলা দে। স্কুল খুইলা দে রে ও ভাই, মাদ্রাসা খুইলা দে। লকডাউন তুমরা ভাঙ্গা ফেলে দে। লকডাউন তুমরা বন্ধ করো রে হে ও ভাই, স্কুল খুইলা দে রে ও ভাই, মাদ্রাসা খুইলা দে। ইতা কি জাতে লকডাউন ও ভাই, দেখছি না তোরে। ইতা কি জাতে লকডাউন ও ভাই, দেখছি না তোরে। স্কুল খুইলা দে রে ও ভাই, মাদ্রাসা খুইলা দে। ছাত্র নষ্ট হইয়া গেছে, ছাত্রী নষ্ট হইয়া গেছে রে। মোবাইল লইয়া হালি ফোনে কথা কইছে রে হে ও ভাই, লকডাউন খুইলা দে। স্কুল খুইলা দে রে ও ভাই, মাদ্রাসা খুইলা দে। স্কুল খুইলা দে রে ও ভাই, মাদ্রাসা খুইলা দে। লকডাউন খুইলা দে। হায় রে করোনা! এই করোনায় দেশটারে খাইলো, দেশটারে খাইলো। গরিব মানুষ দিন আনি দিন খাই। আর ও করোনাটায় কি রে করোনা, ইয়া 2020 সালো, এখনো 21 সাল পর্যন্ত, কত সালে গিয়া যে করোনাটা কমবে, তার বলতে পারবো না। হ্যাঁ, আমার দোস্তর কাছে একটা ফোন দে। এই দোস্তর নাম্বার। হ্যালো, শোনো, এই দেখো, আমার গরু ছাগল সব বন্ধ। 4টার আগে গিয়া বাজার থাকিয়া, এই লকডাউনে বাজার থাকিয়া নিয়া গরু আনতে অইবো, বাজার আনতে অইবো। দেখো, আমি কত কষ্টর মাঝে আছি। এই লকডাউন কিতার লাগি দিল, আমারে একটা বুঝাও। 7 দিনর লকডাউন, এত গরম lockdown, police, BDR, army, কিসিয়াম বাড়িয়ে হালি। দোকান উকান বন্ধ করি ফালাই দিরা। ইটা কিরাত যন্ত্রণা কও চাই? তুমি দোস্ত অইয়া তুমি দেখো না, তুমি ইবা মন্ত্রী মিনিস্টার অইছো, অমুক অইছো, অমুক অইছো, তুমি লিডার ইবা, বড় লিডার হুনছি। না, তুমি একটা দেখিয়া চাও এখন। আমি বেশি মাতি না, আমার মুখে থুতলামি আই অয়। হয়, শুনো, ও ভাই শুনো, তুমি এক কাম করো, আস্তা দিন একজন গরিব মানষে কাম করলো, করিয়া হে আসরর আজানর আগ পর্যন্ত তো হে ছাড়তো নায় তারে। তে হে গিয়া কিলা বাজার খরচ করি আনবো কও চাই? কুন সময় টেকা পাইবো, কুন সময় গিয়া আনতো কও চাই? না, অইছে না। এসব লকডাউন আর চলবে না। এইটা একটা যন্ত্রণা না? তুমি, ও ভাই হুনো, তুমিও ঠিক অই যাও, তুমার তানোর এক কাম করো, তুমি এই যে লকডাউন দিছো, লকডাউনর মাঝে মানষে গরিব মানষরে নাই, গরিবরে খানি দেও। আও দিতায় নাই। ইয়ার লকডাউন কও চাই। এই যে যন্ত্রণা, হায় রে, বড় বিশেষ যন্ত্রণা গো। এইসব যন্ত্রণায় আমরারে তো খাইলো। শুনো, এই যে 7 দিনর লকডাউন, কত কষ্টর মধ্যে মানুষ আছে। আমার কুরবানির সময় গরু বেচিতাম, আমার গরুটারে খাবাইতাম পারিয়ার না, 4টার আগে বাজার তনে গিয়া খরচ আনতে অইবো। তা কিতা লাগাইছ, হ্যাঁ? ই খালি বাদাম দের, মাস্ক না অইলে বুলে বাজার যাইতে পারতায় না। তো মাস্ক এখান আসলো আমার পুরানা বাঁচিছি, না তুমারে আমার লালি দুইটা দিল না। তো এই ডান্ডা গুন খাইলাম মানে, তুমার বন্ধু খাইলাম না নিয়া কও চাই। আর বন্ধুর অপমান, তুমার অপমান, সবার অপমান। এই যে দেখো চাইন, মাস্ক ছাড়া আমারে মারলো এনে বাড়ি, তখন কিতা করলাম মানে, হ্যাঁ? হয়, ইতা লকডাউন আমরা আর পারছি না। আমার গরু রাগ অইয়া মরি যার বন্ধ। বন্ধরা গরু রাখতাম নি না, বাজারো যাইতাম। এমন এক সময় লকডাউন, 4টার আগে আইতায় বাজার তনে খরচ করিয়া। হয়, ভাই, দোস্ত, তুমি শুনো, তুমি এসব সংসদে মাতো, কথা কও কিছু। আমরা তো আর পারিয়ার না, গরিব মানুষ মরি যাইয়ার। টমটম না চালাইলে হে বাঁচতো কিলা, হে গাড়ি না চালাইলে বাঁচতো কিলা? তা বন্ধ, সবতা বন্ধ, সবতা বন্ধ, ডবল ভাড়া, ডবল ভাড়া তো না, এখানে আরো থ্রি ডবল ভাড়া লাগে। অন্তনে মানুষ বহুত বিপদের মধ্যে আছে। আচ্ছা, হ্যাঁ, ওগু দেখিয়া দেও। ওই দেখো না, আমার সবতা গরু ছাগল সারাটা উপাস। হায় রে হায়, গরু ছাগল বাঁচাইতায় নি, না নিজে বাঁচিতাম, না নিজে যে করতাম। এর বাদে দাম বাড়ের, সব জিনিসর দাম বাড়ের, হরতাল। হায় রে হায়, ও যে আমার সামনে এগু হুরুতা বেটিয়ে লইয়া যাইতো, বেটিয়ে হুরুতা গুতা বেমারে মরি যার। এখন কয় টমটমে ভাড়া 200 টেকা, 300 টেকা তো কিয়ন যাইতে, তেউ কিলা দিয়া যাইতো? কও চাইন, আমি তো বিরাট সমস্যাত আমরা। এখন টমটম তো যাইতো পারে না, পুলিশে ধরিয়া দের বাদাম। ড্রাইভার ডুইভাররে সবরে বাদাম দের। ইতা তুমি যেন কিতা লাগাইছো? ওই একটা যন্ত্রণা। হয়। সংসদে মাতিবায় নি কও। ও সংসদে অখন মাতিও। ঠিক আছে, দুস্ত অইয়া তুমার লাগি আমি আজকে খুব রাগে কথা বললাম। বুঝছো? থাক, আচ্ছা, তে ভালা থাকো, ওকে? ধন্যবাদ। আল্লাহ হাফেজ।